ఫ్రెండ్స్, వెల్కమ్ టు డిఎం ఒంగోలు బుల్స్ యూట్యూబ్ ఛానల్. మీరు చూస్తున్న జత వచ్చేసి అనంతరేణి ఆజాద్ గారి 2 జతలు రావడం జరిగిందండి. ఈరోజు ఎర్రగొండపాలెం గ్రామంలో ఆరుపల్లి భాగం పోటీ నిర్వహిస్తున్నారు. ఆ యొక్క పోటీకి వచ్చాయండి జతలు వచ్చేసి అనంతరేణి ఆజాద్ గారి జతలు రావడం జరిగిందండి. 2 జతలు ఈరోజు ఎర్రగొండపాలెం గ్రామంలో ఆరుపల్లి భాగం పోటీ నిర్వహిస్తున్నారు. ఆ యొక్క పోటీకి వచ్చాయి శ్రీకావ శ్రీ మధు గారు జత రావడం జరిగిందండి. ఈరోజు ఎర్రగొండపాలెం గ్రామానికి శ్రీకావ శ్రీ మధు గారు యనమలకుదురు గ్రామం గారి 2 జతలు రావడం జరిగిందండి. అనంతరేణి ఆజాద్ గారి